ဒီစားတဲ့မြို့မြို့ဖာမြန်းနဲ့မန္တလေးမြို့ကသာပြီးပါရောက်ရှင်ရတယ်ဒီနေ့ဟောပြောပွဲကိုလာရောက်ဟောပြောခွင့်ရတဲ့အတွက်ကျွန်တော်တို့အမတန်ကောင်းယူပါတယ်ဝမ်းသာပါတယ်ဒါကကျွန်တော်ပြောရပြောစဉ်စကားကိုပြောတာမဟုတ်ပါဘူးဒီနေ့ပွဲဟာဒီနေ့ဟောပြောပွဲဟာသာမန်ဟောပြောပွဲတွေနဲ့မတူဘဲနဲ့ ဆုံးအားနာမကြာဖြစ်နေတဲ့ကလေးတွေကိုမန္တလေးမြို့ကမြို့သူမြို့သားတွေကလူတဲ့အလူပွဲเนาะအဲ့ဒီအလူပွဲကိုကျွန်တော်ပြောတာအင်မတန်ကျွန်တော်တို့ဂုံယူတယ်ဝန်လဲတာတယ်ဒီလိုအလူမျိုးဟာဘာသာတရားအနေနဲ့ပဲကြီးကြီးလူမှုရေးအနေနဲ့ကြီးကြီးအင်မတန်မုန်းမြတ်တဲ့အလူဖြစ်ပါတယ်ဒါကြောင့်မို့ဒီလိုအလူမျိုးကိုလာရောက်ဟောပြောခွင့်ရတယ်ကျွန်တော်အင်မတန် ကုန်နေယူတယ်ဝန်နဲ့တာပါတယ်ကျွန်တော်တို့မနေ့ကအဲ့ဒီကလေးတွေအကြောင်းကိုကျွန်တော်သွားကြည့်ပါတယ်သွားကြည့်ပြီးကလေးတွေစာသင်ပုံကိုမမြင်ခဲ့ရပေမဲ့ကလေးရဲ့အခြေအနေအကြောင်းရဲ့အခြေအနေဆရာတွေရဲ့အခြေအနေကျွန်တော်ကြည့်ပါတယ်ဗမာပြည်မှာအဲ့လိုကလေးတွေအတွက်အကြောင်းနှစ်ကြောင်းမရှိ တချောင်းကရန်ကုန်မှာရှိတဲ့မေရီချက်မန်ကျောင်းလို့ခေါ်တဲ့သာသနာပြုအဖွဲ့ကထောင်ထားတဲ့ကျောင်းနောက်တချောင်းကမန္တလေးမြို့မှာရှိတဲ့ကျောင်းမန္တလေးမြို့မှာရှိတဲ့ကျောင်းကတော့သာသနာပြုအဖွဲ့လက်အောက်မှာမဟုတ်တော့ပါဘူးကျွန်တော်တို့အစိုးရနဲ့မန္တလေးမြို့မြို့ပါရီရဲ့အပေးမှုအုပ်ချုပ်မှုအောက်မှာရောက်နေတဲ့ကျောင်း အဲ့တော့မြန်မာပိုင်းတဲ့အကြောင်းမြန်မာလူမျိုးတွေထောက်ပံ့တဲ့အကြောင်းဆိုလို့ရှိရင်ဗမာပြည်မှာဒီအကြောင်းတစ်ကြောင်းမရှိပါဘူး။ဒါကြောင့်ဒီအကြောင်းဟာဒီအကြောင်းကိုဒီလိုခုလိုမန္တလေးမြို့ကအားပေးတာကိုကျွန်တော်အင်တာနက်ဝန်တာတယ်ဒီပွဲမှာကျွန်တော်ပါတယ်ဆိုတော့ကျွန်တော်လည်းဝန်တာပါတယ်နော်ကျွန်တော်မန္တလေးမြို့ကိုရောက်တဲ့အခါကျတော့အခုတစ်ခေါက်လာတဲ့အခါကျတော့ကျွန်တော်ဝန်လဲတာ ဝင်တယ်ဝင်တာတယ်ဆိုတော့ဘာဖြစ်လို့လဲဆိုတော့မန္တလေးမြို့မှာအရင်တုန်းကတလောကမိကြီးလောင်ခဲ့လို့ပြာဖြစ်သွားတဲ့မန္တလေးမြို့မှာတိုက်တာအင်ဂျီတွေမိုးပြန်တိုက်ကြီးတွေပေါ်ထွန်းတာကိုမြင်ရတဲ့ကျွန်တော်ဝင်တာတယ်ဝင်နေတာကကျွန်တော်မိတ်ဆွေတွေကျွန်တော်ဆွေမျိုးတွေဘယ်ကြောင်ရောက်နေမှမသိဘူးကျွန်တော်ဝင်နေပါ မယန်ကြံတာရိုးပဲရောက်နေသလားအောင်ပင်လေကံပေးပဲရောက်နေသလားကျွန်တော်ခုလိုက်မရှာရသေးပါဘူးတော်တော်ရှာอยู่ပါဒါကြောင့်မို့ကျွန်တော်ဝင်နေပါတယ်ကျွန်တော်စစ်မဖြစ်ခင်စစ်ပြီးကာစားကထောင်ကိုက၄၅ခုကျွန်တော်အသက်15နှစ်ဂျပန်တော်လိုင်းရေးလို့ဂျပန်အထက်မှာပြီးလို့ကျွန်တော်15နှစ်သားမှာကျွန်တော်ဒီရောက်အန်ဒါဂရောင်းကနော် ယူကြီးကအခုယူကြီးမဟုတ်ပါဘူးဂျပန်ခေတ်ကယူကြီးပြောတာမှားသွားမှာပြောအဲ့တော့အဲ့ဒီတုန်းကကျွန်တော်မန္တလေးကိုရောက်တာမန္တလေးရောက်တော့ကြည့်လိုက်တော့မန္တလေးတမျိုးလုံးပြားပုံချက်ဆက်လေးလမ်းအစီဘက်ကနေကြည့်လိုက်လို့ရှိရင်အောင်ပင်လေကမယုံကြည့်ဒီတိုင်းလုံးလုံးဒီသွေးရောပေါ့မြင်ရပါမှမရှိဘူးတိုက်အပြိုအပြက်မိလောင်ထားတဲ့တိုက်တန်ရက်မှအချိုးပဲ့တလောက်ပဲမြင်တဲလေးတွေနဲ့နော်အဲ့ဒီတုန်းမှာ ကျွန်တော်ရောက်နေတော့မှာမန္တလေးမြို့မှာစကိုင်းမကကူးကျွန်တော်59နှစ်သားလောက်မှာမြင်လိုက်ရတယ်မော်တော်ကားပက်လက်ကြီးနဲ့ကားအဆုတ်ကြီးနဲ့အဲ့ဒီကားပေါ်မှာနောက်ပိုင်းမှာမြို့မှာဖွဲ့သားတွေကရရတူရီယာပစ္စည်းလေးတွေကားကြီးတွေတီးလိုက်တာတချင်းဆိုပြီးဝင်လာကြတယ်အဲ့ဒီတချင်းကခင်ဗျားတို့သိတယ်ဆရာညာရဲ့ဒီတော်ဝင်တချင်းနော် အခါတော်ရောက်ချိန်နီးလို့လာပြီတော်တော်မမနှမတွေအသေးဆွဲချင်းမိတ်ဆွေခိတ္တခွဲလို့မြို့မှာနဲ့အတူတကွလိုက်ပါနိုင်စေအောင်စီယွန်းနာကြပြီချင်းပြီးတော်ဝင်မယ်လေဆိုပြီးတော့ဒီအတိမုတ်နေဝင်လာကျွန်တော်ချက်သိမ့်တာတကယ်မန္တလေးသူမန္တလေးသားဟာနော်သူတို့မြို့ကိုသူတို့နောက်တစ်ပိုက်ကြတော့မန္တလေးသူမန္တလေးသားသူတို့မြို့ကိုသူတို့ပြန်တိဆောက်မယ်
ဒါကြောင့်မို့အရင်တစ်ပတ်ကျွန်တော်လာတော့ငါလည်းပဲပြောခဲ့ဂရိတ်တဏ္ဍာရီပုံပြမှာဖီနစ်ဆိုတဲ့ငှက်ရှိဂရိတ်တဏ္ဍာရီပုံပြမှာအဲ့ဒီငှက်ဟာမိဘလောက်ပဲလောင်လောင်ပြပုံနဲ့အနေထားပြီးတော့အသက်ရှင်တဲ့ငှက်တော့ဒါကြောင့်မို့ဂရိတ်လူမျိုးတွေကိုယ်ဝေကြတယ်အဲ့တော့မန္တလေးဟာလည်းပဲကျွန်တော်ထင်ပါတယ်ဖီနစ်ငှက်ရဲ့ အဲ့တော့ကျွန်တော်တို့ခု၄ရောက်လာတယ်၃ရောက်လာတယ်ပေါ့ကိုကျော်ရင်းမြင့်ကတော့ဒီကအဲ့တော့ကျွန်တော်နောက်မှာအောင်သင်းတောင်တွင်းကအောင်သင်းပလောင်ထင်းပြီးတော့အပြောင်ရှင်းပြီးအမောင်းခွင့်มาလိမ့်မယ်နောက်ဆုံးပါနော် အဲ့တော့ဒီအခုကဘယ်လိုဖြစ်နေတုံးဆိုရင်စိန်ပေရာကြီးအားမအလူရက်တက်လို့ရတယ်လို့အောင်သင်းအားမစာစရောရက်ဟောပြောပွဲလုပ်ရမယ်ပုံဖြစ်ကျွန်တော်တို့ကတော့ဥညိုစိတ်တို့ကိုညိုစိတ်တို့ကိုစင်ခင်တို့နေရာပေါ့လေညိုစိတ်ရေးဆိုရှားပေါ့ညိုစိတ်ရေးဆိုဟောကိုစင်ခင်ရေးဆိုရှားဆိုနောက်ကဆိုင်းနောက်တာကျွန်တော်တို့ကတော့အဲ့တော့အောင်သင်းကအင်မတန်စကားပြောကောင်းပါတယ် จานิกันเนี่ยต้องตาเลยลูกเทมมาถ้าจังหมดตู้โหจนสาเปจานิกันกูรอลูกขอบาเลยตูเนี่ยเบร่อมาเจกาอยู่ดูไม่ซีบาวจานิกันกูรอว่าเจกาซีดิเปลี่ยนหนอหมู่ตัวได้ด้วยจนตูเนี่ยดูเบร่อมาไม่ซีเยบาวมะเนตริท้าบาเลยเนาะไอ้แล้วจนดิเนี่ยเปล่าแม่จ้องล่ะนะวุฒิตะบุ ဝတ္ထုတပုတ်မွေးဖွားခြင်းနော်ကျွန်တော်ဝတ္ထုတွေဖတ်တယ်စာတွေဖတ်တယ်ကလေးတွေကြရင်ကာတွန်းတွေဖတ်တယ်ရုပ်ပြတွေဖတ်တယ်တိတိနဲ့နဲ့ကြည့်လာတော့ရင်နဲ့ခုံးလာပြီရှစ်တန်းကူတော့ကြာရင်နဲ့ခုံးလာပြီခုံးလာတော့ပရိကုမောင်စင်းမွေးတို့ဘာလို့ဖတ်တယ်အနလိုင်းလုပ်တယ်ဘာဖြစ်တယ်ညာဖြစ်တယ်ပေါ့ဗျာဟုတ်လားအဲဒီနှလုံးကဒါစကားပြောလာနော်အဲဒီတဲ့နဲ့နဲ့ကြည့်လာတော့ကောလိပ
ကျွန်တော်ကအကြောင်းနေပါလိဖတ်တယ်တိတိနဲ့နဲ့ကြီးလာတဲ့အခါကျတော့ဘာသာရေးစာပေဒီဖတ်တယ်အဲ့ဒါချောက်သေးတော့ဘယ်လောက်လောက်ကြအသက်90ဆယ်လောက်ကြတော့လည်းပဲခမရုစာပြီးဖတ်နေတာပဲเนาะညီနဲ့ရောပြီးတော့ကာတွန်းတွေရုပ်ပြတယ်เนาะအဲ့တော့ဖတ်နေကြအောင်ပါဟုတ်လားညီနဲ့စာအုပ်ချင်းလူ့တော့လားအဲ့တော့ဝတ္ထုတပုတ်ဘယ်လိုရေးသလဲဆိုတော့ကျွန်တော်ပြောပါမယ်เนาะအဲ့လိုပြောတဲ့နေရာမှာ
ကျွန်တော်ပြောတယ်ကျွန်တော်ခွင့်လွှတ်ပါကိုပြောတဲ့ကိုရေးတဲ့ဝတ္ထုကိုပြောမှရေးလဲမှာဖြစ်တယ်ပဲကျွန်တော်ဝတ္ထုကိုကိုကအရင်ဖြစ်ပါတယ်ကျွန်တော်ပြောမယ်အဲ့ဒီကျွန်တော်ဘယ်လိုဒီဝတ္ထုတဘုတ်ဘယ်လိုရလဲဆိုတော့ကျွန်တော်ပြောမယ်အဲ့ဒီကျွန်တော်ပြောမယ်ကျွန်တော်ဝတ္ထုကဓာတ်တောင်ကိုကျော်ပြီးမိပင်လေကိုဖြတ်ပြီးဆိုတော့ဝတ္ထု ဒီဝတ္ထုကိုအခု 73 ချိန်ရိုက်ပြီးသွားပါမြန်မာလို 73 ချိန်ရိုက်ပြီးသွားပါပြီ 84 ခုနှစ်ကဂျပန်ပြည်မှာဂျပန်လိုထုတ်ဝေပြီးပါပြီ မကြာမီမှာ အနောက်နိုင်ငံမှာအင်္ဂလိပ်လိုထုတ်ဝေပါမယ်နော် မြန်လေးရဲ့ မုံမြင့်အောင်ရဲ့ ကော်လိုဂျင် နေဝင်ရဲ့ ကက်ဆက် သွင်းခဲ့ဘူးတယ် နော် တလုံးက မနစ် လောက်က 6 ဦးတွဲ ရုပ်ပြထွက်ခဲ့ဘူးတယ် มันเลยมาบะมาพี่นําแม่มามองยองก็แก่ผู้เลยเนาะอะกูจ่อเฮ้งก็ยกชินใหญ่ปี้ตัวมาเนาะงาเนี่ยหลอกจ้ะจ่อเฮ้งใหญ่บาดิลุ่นนี่มันเนาะไม่ดีอะแล้วตะล้อก็เจ้าโอ้ไปพี่รอเสียเยอะเด้เสียวุฒิเจ้าแยกอ่ะตะเกยท้าตองจ่อว่าอ่ะเด้อะแค่แค่ที่อะอายี้สุพี่รอเซ็นเซอร์ละจ่ะมาเนาะอะมันตันเจ้า สายเยอะเนี่ยดูเปี่ยวนี่จิเกยแล้วเราเอ็มดันอ้ายอ่ะเนาะตะชิ้นก็เลยเป็นที่แฮฟวี่ฤดีเว้ยเค้าเหมียวรู้แมเตอรี่ฤดีแฮฟวี่แมเตอรี่ฤดีเว้ยโซเวตุปาได้เยตวนปาได้มาริซาปาได้เลคูปาได้เอลูแฮฟวี่ตะชิ้นฤดีเว้ยだใบแม้เอ็มดันไลท์ตุกาเนี่ยตุยย้ายทาได้ตุยย้ายทาได้อกั่วฤดีเนี่ยตุตะชิ้นเนี่ยไลท์เนาะดี
ai thế mà ni ông ba đấy ra lại cả cho hi nó cho hi ngắt tan lúc đấy ni ông ngắt nanda lúc đấy cho tu á yếm miên lúc đấy nó bây giờ mình u á tiền thong sẽ còn đi lúc đấy nó ví đi ông đây gần thì u ba yên lúc đấy nó mình nó mi đi gần là phải đi ra tới ba đấy chụp tiêu ba đấy mi suy ba đấy khăn khéo ba đấy nó mà ta cho nó như này rồi đi bố cha ai đi bố chú cho nó về lưu gì đấy sau đó cho nó tiêu bạc đấy ai đó thì bố chú sẽ cứu ya là bùng ra cho nó ra đi lùi vào cho nó con sát tung này mà thì bố chú gì vậy ai đó thì bố chú cho nó nên ăn giá gặp nhau là cho nó gì vậy nên ăn giá mà cho nó xin nên đi lại cho vào đấy ai đó cho nó mà ऐसे ही जैसे मामा पाला बाबू तो लेट अच्छा मामा पाला बाबू देख लेट लोग मामा पाला बाबू ना चनो तो आ रहे नेंगा जगा ऐसे ही बहुत जन काम नहीं किया अरे अरे माँ मॉस्को वो चनो शिन्ने ने लीला किया बारे अगुरो मॉस्को लो मखोरो बाबू अगुन यूया उल्लू खोवा อะเดดิยောက်ๆนี่ยောက်ๆก็พอป่ะอะแล้วจนเราสั่นยาก็เสียไอ้ขณะไล่เก็บไปขอต่อป่ะตอนนี้จนเราขณะเนี่ยไล่ต่อแล้วจนเราชิ้นเนี่ยลีลาจาบาเลยอสาก็ดูจามันนี่เป็นไล่ครับโดดๆ နိုင်ငံတော်အစိုးရဖိတ်ကြားခြင်းအရာမဟုတ်တာတကယ်ပြောတာမဟုတ်တာတကယ်ပြောတာသလုံးရှာမရဘူးဟောဆိုအခုကျွန်တော်အဲ့ရှင်းနေတဲ့လေးလာတာနေလာခဲ့တယ်ဘာကြောင့်ကိုယ်ဖန်မှန်လဲမသိဘူးအဲ့ဒီတော့ကျွန်တော်ကစိတ်သက်သာအောင်နိုင်ငံတော်အစိုးရငါ့ကိုချစ်လို့ဖိတ်တာပဲလို့ကျွန်တော်အဲ့လိုပဲကျွန်တော်ယူဆတယ် ไอ้တော့ကျွန်တော်ရှင်းနေလေးလာကြတယ်ကျွန်တော်သွားတော့ငါကျွန်တော်သားအငယ်ဆုံးက2လကအငယ်ဆုံးကကျွန်တော်ထွက်လာတော့ဒီကောရှင်းနေတဲ့6လရှိသရုပ်ထာတန်ကျောင်းသားเนาะဒီကစပင်ကအရှိကိုဝဲအင်ကြီးကသတင်းစာဆက်ကူချုပ်ဝတ်ထားတယ်လို့စာရင်းနဲ့เนาะ I love you you love me say please ဘာ ညာ စာရင်းနဲ့ อดีบ้องมีก็เลยไปพลเนี่ยสิงห์จีรบ้องมีที่ชีดอกก็อปวายเนี่ยดีๆๆชีจิงก็อปวายสิงห์จีรบ้องก็เดียวก็ผิดแต่ดูวุฒิเนี่ยบ้องมีเนาะสิงห์จีรบ้องมีเนี่ยอดีขบักก็เลยไปที่ขบักก้าวมา007 เจมส์บอนด์อ่าตู้จีไล่ตัวตะคาตู้ไก่เนี่ยตะนักเล่จีไล่ตัวเลยไปตะจันเนี่ยมาเย็บแป๊บเนาะตัวปิ๊กเล่เนี่ยชาวลิมตะนักเล่เนี่ยไอ้ปิ๊กเล่จีไล่ตัวเลยไป ဒီတနကလေးပေါ်မှာဂျိမတ်တဲ့ပြုတ်ကလေးပေါ်မှာ007ဘောင်းဂျိမ်းဘောင်းကျွန်တော်ကဗမာပြည်မှာဘယ်ချင်းငါမရှိတော့မှာဝိဇ္ဇညမာကြီးရလုတ်ပြီးတော့ကိုမိမ့်မနဲ့ကိုယ်ကိစ္စများသွားပါလိမ့်မယ်အဲ့တော့ငါမရှိတော့ဂျိမ်းဆိုမန်ရောက်လာတာပေါ့ဂျိမ်းဆိုရောက်လာပြီးကိုမိမ့်မနဲ့ကိုယ်နဲ့သူနဲ့ဘယ်ချင်းများကိစ္စများသွားလဲ ก็ตาลงไม่ทันหรอกตัววิสาธาราเนาะตะกาตูเนี่ยตูก็แล้วจนอแกคจนตาเนี่ยคุณเนาะขึ้นดิบ่จนเราแล้วตูแกคงาตามาโหยล่ะตูก็แล้วงาอภิมาโหยล่ะดีๆเบ้นน่ะอีโตโตๆเนี่ยงาอภิน่ะกัดเนี่ยเบ้อ่ะเบ้นน่ะอีบาเลยตูเอาไม่มาเลยจริงอ่ะเนาะอแกคจนเนี่ย 9 ลงตูเนี่ยจนเนี่ย งาไม่ไปบ่กว่าเอ๋หุเตทินน่ะเว้ยดาเนี่ยจนอะหริมาตูอ่ะชินเนเนี่ย6ล่ะชินนี่บีเลี้ยงจองมาผิดผิดนี่တော့ดาจนเราตาฝาสกาပြောจิสกาပြောโหลเลยตาฝาเนี่ยหอกกาสกาပြောโหลเมียกว่าตาสกาชาตูပြောเลยสกาเลยกูน้ําเลยกูပြောเลยสกาเลยตูน้ําเลยจนเราอ่ะပြောเลยงาตะนี่จ้ะเลยจนเราตาฝาไลน์ชอบใส่
ตายเลยโปมอสโกมาอณีจาบ่อบ่าลูกญัสิก็เลยปูหม่งล่ะเด้ลูกไอ้တော့โหชื่ออ่ะตั้วเนี่ยกองนี้เนี่ยกองมานี่เบ็ดๆกับกองนี้เนี่ยเบ็ดๆกับกองมานี่เลยลูกตัวเจ้าก็บ่คงปู่แล้วปองปู่ไปเอากันนี่บ่เนี่ยมาเป็นนี้แล้วมันมีบ่เนี่ยมาดาเนี่ยเราไม่มีเนี่ยเปียดิเบ็ดกับเป้ดิเบ็ดกับพลาเจ้าบ่มาไม่ได้ล่ะตู้เกลือกระเป๋า จนเอาเมียไปแบบกับกองนี่แหละไปแบบกับกองมานี่แหละเมียตัวอ่ะไปแบบกับพลาเลยอ่ะเนาะมันไม่เนี่ยจนเอาแล้วก็สายเสียบีบีอ๋อเข้าล่ะก่อนไม่ตีหรอกเลยสายเสียบีบีตีหาส่งเลยอ่ะเนาะโยผีเลยอ่ะตอนนั้นไอ้มาตะคาตูนเนี่ยจนเนี่ยที่สุริยพยานั้นนั้นชอบตัวอ่ะก็มาเลี้ยงเปียกวิสาสิ้นจริงๆน่ะดิเป็นไม่ได้เนี่ยไม่ดูจังน่ะไอ้ตัวอ่ะ ไอ้ที่ข้าเจ้าเจ้าน้องมันไม่เอาตัวเจ้าน้องเล็ดดูอภิปรายพาลงดูดีอ่ะพังอภิปรายดีไหมไอ้เราเจ็ดไปเจ็ดเจ็ดมิ้นเจ็ดกับพนักงานซีลูกอะไรเจ็ดเจ้าน้องน้ำเลยตู้เบี้ยวเลยสกัดเจ้าน้องน้ำเลยเบลเลยน้ำเลยพลาเลยน้ำเลยเจ็ดเลยน้ำเลยบ้ามาเจ้าน้ำอภิปรายเลยอย่าเด็ก ดีอุบลีดีบาลีจับดีดีสินีดีบาลีไล่ไปวุ่นลงดีบาลีไล่ไปได้ไอ้ลูกสาวเวทท้อมาบัวสายเสียลูกอะไรตีเวคันน่ะเลยฮะบาลีพี่ว่ามันเวทเดินลาบเจย์เบย์เวย์ส่งบอลตลอดมาจนเราตุยอะไรน้ำเลยตอนนี้ตะการีจ่ายตัวจนเราตุยขันลูกเสียตุยไม่ใจไม่ใจเลยตุยเบี้ยวเองบาเบี้ยวก็ส่งสุดจัง ฮะจนเราจนเราเบียวเรามาเที่ยวบ่ที่กองเงาใครสิ่งใดเป็นสิ่งใดเป็นแบบบาวาลีมือน้ำมันเนี่ยอดรอใจใจจนเราไล่ส่งจนเราไม่พูดเลยอะไรขมยาวอะไรกะเลียวเรื่องลุงยาอะไรขมยาวการนี่ยาอะไรที่ไรไอ้เราอดีตเราส่งเองเฮ้ยไม่เอาเงาสิ่งใดมาเที่ยวเนี่ยหรอกบ้านเดียวนั่นว่าใครเนี่ยใครเนาะบ้านเราอายุเป็น อายุตัวอะไรจะน้องจะน้องพี่มามาดีดีสิ่งใดตัวที่มาพิโรนอกจากอะไรยึดได้ไปเลยจะน้องดีแล้วนะบ่ที่เราน้องน้ำเนี่ยยึดลงมาพิโรนมาเอาไม่เนี่ยจะน้องตัวอะไรมาพิโรนอกจากใครเนี่ยบ้างวะกวายไหมฮะตะลุงมีตะลุงอ่ะที่ดีโบโบแล้วเนาะอายุย่อกวายย่อสิ่งใดจะน้องตะลุงมาน้ำเลยเบี้ยวเจี๋ยแกไม่เนี่ยงาพี่เนี่ยตา เนี่ยจะมาบาราสกาชานเตียวเบี้ยวเราเตียวน้ำเลยแต่เมงกว่าลูกเดาต้องพิจารณาเมงที่จะอะไรมาเบี้ยวไว้เมงไม่ได้แต่เป็นไรบ่เบี้ยวมาใหญ่ไม่ใหญ่เป็นไรบ่เบี้ยวแค่ตัวเราเองเมงนั้นเดียบเพียบเรียบเลยแค่เดาต้องพิจารณาเรื่องล้านสังกว่าสุดไปจนตู้พอบี้ก็ตู้จีมาจนเราต้องละมันมาเดินนั่นจะไปเลย อากูจะนอตู้เย่สมาโอวาระยะตู้เย่ตุนเดมเจียตู้เย่ลันยงเจียเนาะตู้เย่อันนี้ก็จีจ้าเชียจะนอสเปนชีเดนเนทาบาร์เอเนาะตุลุกย้อนสกัดจะนอนาเลบาร์เอฟุโรเนาะอะไรมาบาบิโลโซตาดมิสกาหน้าทองยากะตามยาเจ้าสาวจูโดเปียวมามันยิ่งทำยังนั่นเนี่ยบัตรโลกเข็งหูชิมาเอาละไอ้เราที่มาเรียนจะนอ มึงจะน้องกูพี่เนี่ยจะน้องวุฒิเป็นลูกศิษย์กูอยากจะทำเจ้าฮะทักข้ามาดีจุงในเรื่องนี้ยิ้มมาเลยคนจะน้องไม่ใช่เด็กโดดเรียนมาจะน้องในงานยาตัวนี้เด็กโดดเรียนมาเนาะกองมาลีเดียเลยวุฒิภาษาผมเปล่าจะน้องเปลี่ยนทัศน์แล้วก็กองมาลีเดียกันดีเลสิบวายกูดบวาวิสุยรูปารูปเป็นตันอยู่เลสิบวาย ไอ้เจ้าน้องเขาเป็นลูกพี่ตาเลยเนาะผมมาพี่ยี่เป็นลูกพี่ตัวเลยเพราะว่าเจ้าน้องเงี้ยงานนี่ตาลงอ่ะเจ้าน้องอ่ะโตเจ้าน้องมีมีมาอยู่ในวัดอะไรที่รู้เล็บบ่อยเนาะเจ้าน้องเซนิตาเราเจ้าน้องเล็กกับดีเยาว์ละเนี่ยสังฆานิตาเราดีเยาว์ละเนี่ยเนื้อเสียเจ้าน้องดีเยาว์ละเนี่ยเจ้าน้องเสียเจ้าน้องดีเยาว์ละเนี่ยต้องเสียเจ้าน้องดีต้องยังไงงาเสียเจ้าน้องดีเปลี่ยนเส้นเลยดีน้ำมาไม่ตัวจะไหลเส้นไหลเล่าเอามาด
Pada kali
Tôi mới đổ lại về ấy dùng à cho nó cháu na đúng không? Có lẽ cháu nhau đổ khi mình rồi mình đi chơi cà ra, nó ấy đúng không? Three quarter vứt được không? Nó three quarter rồi chỉ luôn bỏ cú còng mà lên được vứt được, nó tôi mới ngủ lấy bông cho bông, ngủ cho bông ngủ sâu vào, tối mùng này vứt, nó three quarter vứt, ấy khi mình rồi ấy luôn vứt đến đâu? Cho nó biến yếu lại đấy, cái đó cho nó tôi mới giờ tôi mới xin đấy, hả? Tôi mới nghe nhiều tôi mới nghe ấy, ao để hiện tại thì cho mình một bạn. พอเพียดิเกดิโลเวเรมันเอาตะพี้ๆตะพี้ๆเนี่ยกูตะคาเปลี่ยนไปแล้วตรีกว่าตาจําไม่ชีดลงเปียเปียนพอล่ะเนาะแล้วจนเอาไปอีแต่มันไม่รู้จริงนะสายเองไม่รู้ป่ะเนาะตะคาดิขยุไม่รู้ไอ้ตรงก็วุฒิไอ้เนี่ยดูสติปก่อล่ะโหจนเราเงงๆตรงก็ดิโลเย็นบ้องก่อนนี่ยุดมีเย็นบ้องวุฒิเนาะขยุไม่รู้เมนมีผิดล่ะได้คาจ้ะรอดิติ้วมาดิกูขอล่ะวุฒิ นอกกูดีโลดีโลตะคีตะบีไฮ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 ล่ะเนี่ยเจนเอาไอ้นี่มาแล้วเจนเอาสร้างขึ้นนี่ล่ะเว้ยสายเย็นมึงอย่ามายินยิ้มกูจองยิ้มมึงแต่ใบแม้ตรุอ่ะป่าดีหน้านี้มาแล้วตรุตะไล่ขึ้นไล่ลงไอ้เรานอกกะกาลาลานี่ไม่หม่นเนี่ยอ่อเปลี่ยนเตะอู้มาไอ้เราซูรุดากะขี้จี้เปียงกว่าเจนเรารู้สิมาได้บ่กะกะบามาแล้วเปียง เนาะพอตะกาตึกอภิเษกเปลี่ยนดีเปลี่ยงน่ะตึกเมียนเนาะตะกาดีนี้มหาไม่ผิดแต่ไม่ได้เปลี่ยนยันไม่ผิดเดอุตโลกะเค้าเรียกรู้ผิดไล่ได้เป็นไล่กุ้ยสวยจริงหรอล่ะอิหร่านเนี่ยอิหร่าสิผิดนี่แหละพอนอกเป็นไล่กุ้ยสวยผิดแล้วอิหร่านเนี่ยอิหร่ามหาไม่ผิดตัวเลยเนาะอมูไม่เปลี่ยงตัวหรอราชาเนี่ยอเมริกันยันไม่ผิดแล้วนอกราชาเนี่ยอเมริกันคิวโหดีมหาไม่ผิดตัวเลยเอลูกิจิอ่ะตึกเปลี่ยงกว่าบิเนี่ยเมียนตัวบิเ
ไอ้มากระแสน้าทองเนี่ยดาเจนเราดาดิเจนเรากลิ้งเนี่ยเจนเราเนี่ยตะเชิงสีตัดมาทาตางะเฉยนั้นยีโลจิเนโลจิอ่ะตัวเราตะเชิงจ๋าเราเจนเราไม่ท่องไหนเจนเราตะเชิงจ๋าเราแลอ่องนี่พี่อะไรล่ะเนาะไอ้တော့ดิเจนเราเงินๆตรงอ่ะดิยุสวาสุไม่มาปูราซะไม่ถูกหรอกเจนเราเงินๆตรงอ่ะดาเมดินจีดิบ่ ก็เลยจองน่ะเบนดันเบนดันสอตีริปอตีริโดเอี้ยรุสีตั้วพี่รอไอ้ดีลากั่วพี่ยามูยาตีลาคินเยชื่อเยเปตนาฤดูปีเลยตั้วอ๋อตะมาเนี่ยเนี่ยนะสินมากั่วมองตะชิ้นนี้เนี่ยเก่งอยู่ปะเนี่ยดิรู้สุยาเนาะไอ้ดีลากั่วสุตะกองเราว่าไอ้นี่บ่เบ้ติมีเนาะตะกองเราจะมาไอ้ดีลากั่วสุเนาะดีทุกทุกขึ้นจะรู้หมด การทวายได้ใช่มั้ยตะคาจีก็นี่เลยสู้นี่บุเจยยี่มาตะคาจีก็ช่ามาช่วยเปลี่ยนแล้วดิบ่ช่วยเปลี่ยนมีตะคาตะคาเลยไอ้นี่ต้องช่วยยิงนี่ต้องช่วยไล่ไปช่วยเปลี่ยนแล้วช่วยพี่ว่าวุชิแกโลชิมีดาไม่ซ้ํามาวุชิแกโลชิมีดาไม่ซ้ํามาจนเราก็จนเราตามนี่บ่ว่าไอ้เจ็บบาเลยญี่ปุ่นตะชินล่ะบ่หมอบ่าวุเปียบ่มาขึ้นมาสู้ไปอดิเปียบาวุชิแกโลชิมีดาไม่ซ้ํามาวุพอขึ้นมาพี่อ่ะดิบ่ วิชิกาลุชิมีดาไม่ซ้ํามาวุรุเบ่เนี่ยกูวูชิกาลุชิมีดาโหอเปยอ่ะเอ้ามาพี้ป่าเลยเปียนี่งงเนี่ยล่ะล่ะไอ้ตัวพี้ก็เปียวกว่าเราเปียวจังนะเนาะพี้ก็ใต้เมียนกว่าเราก็ตัวคุณน่ะ3 ဒီနေ့မော်စကိုတယ်မနေ့ပြန်ကျွန်တော်တင်းတောင်းတန်းခန့်ရတယ်เนาะခေကြီးอ่ะအပြောင်းလဲနေသိမြန်เนาะအဲ့တော့ဘီးကသိမြန်ဒါကြောင့်မို့ကျွန်တော်အဲ့ဒီမှာတယ်ဒီခေတ်လူငယ်တွေကြောင်းရေးမှာပဲဆိုပြီးတော့ကျွန်တော်စိတ်ကူးရစိတ်ကူးဝှထုတ်ဘုံမွေးဖွားဘုံတရေကြီးရစိတ်ကူးရစိတ်ကူးရပြီမဲ့ကျွန်တော်ဇာလမ်းမရှိဘာကြီးရမှာလူငယ်တွေကြောင်းရေးမယ်ကျွန်တော်သားဘာဝင်တိတိကြီးရစိတ်တန်းကိုယ
Buya. Lungeri no. I came out to Lungeri. Number four was on Sam. Chinja. Did I know? Two. Lungeri don't know Jima. Tibetanaha. Social problem. No? Lumuye. Go, General Daddy of Gatanamu. Do Daddy of Gatanamu. To be Loma. I don't. Did Lungeri have another? My Jima was a Tibuya.
ဒီကောင်စိတ်ညစ်ပြီးတော့အင်္ဂါလည်းဆူဆိုတော့ဒီမှာစိတ်ညစ်ပြီးတော့ဒီကောင်ဆိတ်လိုက်စားစိတ်ကစားစိတ်ကတော့ဝင်ပြီးတော့ဒီကောင်ခက်တယ်ပြရတယ်အခုအထိစပင်းရှင်လေးထားတာဂီတာတီးတာလေးကိုဒီကောင်အဖေကသူ့ပုံမှာဒီကောင်ချုပ်ချင်ရတာဒီကောင်မှနားလည်မှုရှိတယ်နော်ဒီကောင်မှကွညရတာဆိုပြီးဟိုကောင်အဖေလည်းရုံးသွားတော့စိတ်ဆိုးဆိုးငိုပြီးတော့စိုက်ကြည့်တယ်ငိုပြီးတော့ခေါင်းကိုနိုင်
ตันเนี่ยนานๆไล่ตัวตัวกระเปียลิบาเลยสัตว์สาลิบิเลยวานะป่าเนี่ยตันเนี่ยตูไล่ตัวไล่ตัวตรุ่ยเลยตรุ่ยတော့ตู้เปลี่ยนขอเยี่ยมๆช่อจิตะคาช่อจิตเล่นเนี่ยเปลี่ยนขอล่ะเลยยางกงโกเสร็จเลยเนี่ยเปลี่ยนเลยลั่นมามုံတိုင်းมิมုံတိုင်းပြီးတော့เสร็จเลยเปลี่ยนเปลี่ยนတော့နောက်ဆုံးကြတော့နန္ဒာသရိယာလို့ကြီးလိုက်တော့ကျွန်းတို့ကျုံးမှာမရောက်เนาะကျွန်တော်ဇက်ကအဲ့ဒီအစပါရုပ်ရှင်လည်းအဲ့
sen ni da lao ma kun yo chong ma bo a thwet la bi tu yo a de ma a nga lai pyo tu yin ni khu pi de tin yin ni khu pi de tin yin ni khu pi de ai ga ne ne chi la ne ta jaro tan chang ga sa chet de a nga lai ai ya ne ne chi la tan chang pin le u thwet pi tan ga lou de ye lou ga lou de ki lou ne tu bo a wo tu yon na ya de tan chang a khu di set le bo ma tu ga set le khu di lou ma tu ba la tu le chum mo ya ကျွမ်းမော်ရောက်လာအဲ့ဒီမှာတန်ညောင်းကနေပြီးတော့သူ့ကိုစားကောင်းနဲ့ရွက်ကလေးပေးတယ်စမ်းပေါက်ရှိရာအိုင်ကိုသူလိုက်ပြတယ်နောက်မိုးကာရှိအောင်ခုတစ်ခုကိုခေါ်ပါတယ်တန်ညောင်းကနေတိုင်းနေတိုင်းကြောက်ခဲလေးစီးထားတယ်ဒီနေ့တစ်လုံးဒီနေ့တစ်လုံးတန်ညောင်းမင်းမပါလို့တာလေဆိုတော့ကျွန်တော်တို့ဒီကျွမ်းမော်ရောက်တဲ့ရက်ကိုရီယာရီတွက်ရီတွက်လို့ရအောင်အလုံးသုံးလဲဆိုရင် ရတုံးတယ်လုံးလေးတဲ့ဆိုရင်ရလေးစင်အညောင်းစလုံးတန်ညောင်းအမြဲတမ်းမီးပွတ်ကုဏန္ဒာကသူကမီးပဲလို့ရတယ်ဆိုပြောပြတယ်လူရင်ရင်းမှုမှာမီးကိုစတင်တွေ့လိုက်တဲ့အချိန်ဟာလူဟာရင်ကြီးတဲ့ဆင်ရောက်ပါမီးမရှိတဲ့နှောင်းကလူဟာအေးဒံခံရတယ်အစိမ်းစားရတယ်အမောင်းထဲမှာနေရတယ်မီးကိုလူကမီးဆိုတဲ့သဘာဝတက်လူကနိုင်လိုက်တဲ့နေရာနဲ့ အရှင်သခင်ဖြစ်လိုက်တဲ့နေနဲ့ကိုမီးကိုသုံးချတယ်အဲ့ဒီအမျိုးသားရတာလည်းချက်ပြူစားလို့ရတယ်အလင်းအောင်ရအဲ့တော့အဲ့ဒီအကြောင်းလေးကိုလူရင်ကြီးမှုထုတ်တက်လာပုံကိုနန္ဒာကသူပညာရတ်ကိုသူပြောပြတယ်ပြောပြတဲ့တန်ကြောင်းကအဲ့ဒီမီးကိုပွတ်အမြဲတမ်းလူဝေအောင်ကြောက်ရင်အင်းကြီးကြောက်ရင်လဲမှုရင်အဲ့လိုပို့မီးမရဘူးမီးရရင်မှလုပ်မယ်ဟာမီးရရင်တကူကိုကိုနန္ဒာရတဲ့ကျွန်တော်ငါ့ကိုပြ
ကျွန်တော်များတဲ့အမြင်ဆုံးအခုအရင်လေးပြေးပါလားသူအရင်ဟိုနန္ဒာမအရင်အနီးလေးပါဘာလို့ပို့လဲကွာနန္ဒာဒီတန်ညောင်းကစိုးတဲ့ဒီလိုချုပ်ချုပ်ပြီးစိုးရင်ဘာနဲ့ချုပ်ပြီးလို့ဆိုတော့ဒီငါအယိုးနဲ့ကျွန်တော်တို့အဲမခေါ်လဲဟိုနန္ဒာချင်းနန္ဒာချင်းချောင်းနဲ့ချုပ်ပြီးနောက်ချုပ်လို့မရတဲ့အချိန်ကျတော့အဲ့ဒီကြီးကျွန်တော်ပြေးပါလားဗျာဘာလို့ပို့လဲကျွန်တော်ဟိုးအမြင်ဆုံးကျွန်း
Now, you mean the PV in it? Take hope, you know, say Yinja. Yin, do want to be a journey for Yaman Bilare, do want to be a Bilare. Now, San Yong would ask you. San Yong, only that day. San Yong, like you like it. Lume, San Yong, Yinja, no name to let you. San Yong, we couldn't to let. Good. I don't know. Yemi, San Yong. ဖြတ်လက်တယ်ညီငယ်လေးတယောက်ဖြတ်တယ်ဖြစ်လာတော့တနေ့ကျတော့အဲ့ဒီဒါကဘဲရလာဆိုရင်းပြင်းမှာကိုကြီးတခုတည်းမှာသွားတယ်ရင်းပြင်းသူတယောက်ခင်းနေတော့အဲ့ဒီကိုကြီးတည်းမှာမင်းဒီဒါပဲရကျွန်တော်အဲ့ဒီကိုကြီးတခုရှိတယ်ဗျအဲ့ဒီကိုကြီးကတဲ့မှာစီပန်းကြီးတခုရှိတယ်အဲ့ဒီစီပန်းကြီးမှာတာလပါကြီးနဲ့ဂျင်နာဂျင်းနဲ့တုတ်ချာကျွန်တော်ဖွင့်နေတယ်အဲ့ဒါကြီးတွေအားအဲ့ဒါလပါ
Japan Kitunga, Sipinunga, Japan Tasu Kanchaka, Japan Sibu Tigelo, Tudane, Tu Yu, Yuki Anima, Tudau and Makabika. I don't yen a tweet. Tweet of Danyon Lightwa, Lightwabido, Yaya Lane, Tru Pompere, Danyonga Pechima, Ashili, Taide, Shili Jan Pechima, not only Taide, the thief. Danyonga Yizi only pays all it because of thief. เป็นอะไรมาเจ๊ซ่าอะไรมาเนี่ยตรุเป็นอะไรอุปชะปุพองพ่วยเลยดีขาสิมะมันเจ้าสิมาดวงเนี่ยมะมันดวงเนี่ยตะนี้จ้ะตะญองเนี่ยเยี่ยมเนี่ยมะมันดวงเนี่ยมะมันเนี่ยละกั้นหน้ามะมะลงเนี่ยงะมันก็ยินไปมานี่เลยตะวะโอ้ตะไมเราวี้เด้เจ้าส่องมีนี้อยู่ช่าวดวงเปียวเจ้าส่องมีนี้ตะคู่เด้ ได้ภิโรอะไรบ่นี่กูบักก็เป็นเลยสิไอ้บ่มาเนี่ยดีดีไม่ได้เกินเลยไอ้เจ้าส่องนี่อ่ะดีได้มั้ยเป็ดละรู้อ่ะดีพุ่งตัวเองไอ้เจ้าส่องจริงนี่เอาตองนี่เอาพุ่งภิโรดีเจ้าส่องนี่มาพุ่งตัวไอ้แล้วตันยองเนี่ยเย็นเนี่ยไอ้บ่มาแต่งมะมะเมียเนาะมะมะเมียတော့มะเมียอีกก็เบยอ่ะรู้สรุปเป็นเลยตันยองนูกั้นสักกูไปเป็ด ตางาไปเป็ดดีโหงาเมียได้ไปเป็ดดีงาเมียดีล่นละไล่ปุ๊บนี่ล่ะไอ้อะไรกูตันจ้องมาสู้พี่รอสัสเสร็จพี่กูงาเมียดีลูกงาเมียดีลูกไอ้นี่มานี่งาเมียรองะมั้งกูเนี่ยตัวเนี่ยตันจ้องมาซวยไล่โหเนี่ยเจี้ยนงาซวยไล่เนี่ยงามาเลยเอ็งก็ตีเด้งามาตัวทีงามาน่ะย่าไล่สิยังมาอีกขาปุ๊บอาจารย์อาจารย์นั่นบ่ไอ้นี่มาย้ายๆนั่นน่ะกูจะส่งซวยงามาก็อยู่ตรัวซวย ไอ้มันจุ๊บเนี่ยมามาบะซะแท้มามาเนี่ยดิปาลอโหจี้ไล่ดอโอ้นอกเป็นเลยเนี่ยมานี่ลงอ่ะตะทีนี่เล็กสักดีก็อ้อไปเจ็ดละมาจากันต้องมีพุ่มเหมือนขณะนี้ก็เจ้าส่งพุ่มเนาะไอ้แล้วเยี่ยมเนี่ยตันย้อมมาเปล่าเลยแกเยี่ยมนี่ดีก็เล็ดเจ็ดละดูมาแล้วมันไม่ใช่กုံวางกูเล็ดเปลี่ยนมายาแล้วมันเล็ดเปลี่ยนมาล่ะญาติจ๋าละ ไปเปลี่ยนญาติสู้สู้ไปแล้วตัวเปลี่ยนไอ้ดีเนี่ยตัดดีแล้วตําไมเราชื่อเนี่ยดีแล้วตะพี้ๆกู้ไล่ตันยองก็ชื่ออ่ะกูอาตันเนี่ยก่อนโหจ้วงจินเนี่ยก่อนดาวไก่นอกก็ปลายหมดเลยกู้ล่ะนอกก็เย็นเนี่ยมาแล้วกูไม่จ้วงจินเลยนอกก็ตะพี้ๆกู้ไล่ตันยองก็เสิทธิ์ไม่ช่าดีก่อนเย็นเนี่ยมาแล้วเราเล็ดจิเล็ดจิเนี่ยกู้ล่ะนั่งจิไล่เนี่ยก็จะโหอวยมานอกก็งะมั้นไล่ มันไม่ตัวอ่ะตุ้ยน่ะไม่อะไรเลยสิตู้บ้ามาอยู่บ้ามาอันนี้ไม่เป็นแต่มันตัวตุ้ยนั่นอ่ะตรุตันจ้องเนี่ยเย็นเนี่ยกูมาจောက်ส่งจောက်แค่ริชะจောက်ซ้นริชะโหลดีดูริปองริบาริมาตันหาริเนี่ยไอ้อ่ะตุ้ยริตุ้ยนั่นอ่ะพี่รองะมังก็ใส่ซู้นี่แหละงะมังอากองมางะมังจิซี้กันงะมังไอ้นี่มาตุ้ยนั่นอ่ะไปขึ้นไล่ไล่ละรอตันจ้องติตู่ชื่อก็ตัวไล่ เย็นนี่อาสาครับแต่ว่าแม่ตันยองไม่ตั้วก็เย็นนี่ไม่ใช่ตั้วง่ามาด่าป่ะง่าพี่รอจ้วงเลยจ้วงจนตั้วนี่เย็นนี่ไม่ใช่กูไข่แม่ตันยองก็นอกก็ตะพี้ๆกู้ไล่งะมาเนี่ยกู้ไล่ดิโลเนี่ยตะพี้ๆงะมาไล่ๆแล้วนอกสงนี้นี่ล่ะตันยองก็วนไก่เลยงะมาตันยองก็งะมังกูด่าเนี่ยเปลี่ยนกู้เลยดิโลเนี่ยตันยองเนี่ยงะมังบ้าเลยเปลี่ยนไปเนี่ยเอาลงเป็นอะไรอย่างกู
ตันเจ้าก็တော့เป็นแล้วออกมาจ่ายให้เสร็จตะแกนุตันเจ้าไม่ตีเว้เนี่ยเปลี่ยนสีได้เปลี่ยนสีได้เปลี่ยนสีได้ตะแกนุอะเป็ดติเนี่ยจ้ะทีนี้ลุงไงนี่เป็ดสีได้เป็ดสีได้เป็ดสีได้ตะแกนุอะเป็ดติเนี่ยจ้ะทีนี้ลุงไงนี่เป็ดสีได้เป็ดสีได้ตะแกนุอะเป็ดติเนี่ยจ้ะลุงไงนี่เป็ดสีได้เป็ดสีได้ตะแกนุอะเป็ดติเนี่ยจ้ะลุงไงนี่เป็ดสีได้เป็ดสีได้ตะแกนุอะเป็ดติเนี่ยจ้ะลุงไงนี่เป็ดสีได้เป็ด
ไอ้รอเสกูยาบ่ยอบิดีสลามยอบิดีวุฒุเนี่ยอยู่จังจังแล้วเสร็จกะที่วุฒุก้องสิที่วุฒุเจี๊ยดะจังเนาะสะเลยะนะปะแต่ว่าวุฒุก้องสิซินน่ะบาเปี้ยมาบ่ดิวาเสนาไล่ไม่ใจไล่ตะละวุฒุก้องสิซินน่ะลงเนี่ยตะละจ้ะ ปาปริชาแล้วจองยายขึ้นไปแล้วไปแล้วเสียไปแล้วหมูเหนียวเนี่ยแล้วเราวุฒุกองนี่อ่ะไม่ใจได้เลยสวยจนตะเนี่ยจ้ะเหรอกระเบียสาวนี่ตึกกอกครับกระเบียไอ้นี่ตะยุบยีได้อยู่ว่ากระเบียเสียงหมูลุงเนี่ยอลุกมานี่ตะยุบลุงมานี่เอ้าตัวอ่ะจองยีอยู่สิว่าตะยุบปีมาไอ้นี่ว่า ตัดเกณฑ์ส่วนนี้นะมีคุณชิโพลว่าနိုင်ငံရေးအစ္စပါတီပေါ်မအောင်ဘယ်လိုပြီးပေါ်မအောင်ဂျီယိုလော်ဂျစ်တွေပေါ်မအောင်နောက်ကြတော့တရုတ်ဥပါစီယာကြီးသူတို့တရုတ်အင်ဂျင်နီယာကြီးတရုတ်လူမကြီးသူ့လိုက်တဲ့အခါကျတော့အဲ့ဒီကစတယ်ဂျီနန်ရပါကြာမှာအမြဲတမ်းကြီးတယ်ဂျီနန်ကြီးဖြစ်သွားနိုင်ငံရေးအစ္စပါတီလို့ရတယ်ဂျီနန်ကြီးဖြစ်အခုဟိုတရုတ်ကြီးဟာဂျီနန်မှာ ไอ้พวกอายุรู้ดุเตียไล่อาริเบียซอรี่อาริเบียมิดอีสต์ไปดุเตียดุเตียยอมอะลูยินันนี่จะเป็นปอกปอกปอกเนาะตะนี่จ้ะเนาะไอ้ยินันนี่มีหลองตั้งไว้ไปปอกแก๊สไปปอกมีหลองมีหลองเนาะมีดาตะตะบีลงมาชื่อได้อะกองรู้ว่ามีดาพั่วดิโหมิ้วว่ามีดาพั่วดิเลียนเนี่ยละตะไม่อยากตะยินันนี่ตะรึ้งพี่ตะรึ้งปอกโหตะล้อว่ากู้เว่ยมายินันนี่มีหลองเลยตะรึ้งพี่ตะรึ้งปอก ပြီးတယ်လို့ပြောပါဘာဖြစ်လို့လဲဆိုတော့အဲ့ဒီဂက်စ်ပိုက်မိန်းဂက်စ်ပိုက်ပေါ့အဓိကတောင်းဝိပ်ပိုက်ကမပိတ်နိုင်ဘူးဘယ်သူမှသွားမပိတ်ဘူးအဲ့ဒီမှာအဲ့ဒီဒီမှာလူတွေကသူသွားပိတ်ဆိုပြီးတော့အဲ့ဒီတောက်နေတဲ့မိတော့မိတဲ့ကြတဲ့အတူတူမှချက်ပြီးအဲ့ဒီဂက်စ်ပိုက်ကပိတ်တရိယာလို့သူကြည့်လိုက်တဲ့အခါကျဆေးဦးသူတကိုယ်လုံးပတ်ချင်းချီချီတော့မပြတ်တာချက်ပိုက် ที่เราไม่ไปกับเช็คเลยทีนี้สิ่งหนึ่งเป็นอะไรเป็นเลี้ยงไม่ได้เล็กๆเป็นประมาณเท่าไหร่ไอ้เราตู้ตู้เราจะเส้นละมาเต็มไปทีนี้เราต้องมีบัวว่าวันนี้มาพับพิลูดุขิตาชิคายาโซบิโอตลอดเนเน่เนี้ยก้องอะไรขนาดเราเชียวมีเชียวมาเลยฉันเอากุญแจนี้คุ้มไปบ้างบ้าไปอ่ะฉันเอากับยาลิสายนี้กับยาลิ เอากะสาขานี้เนี่ยสาเวขานี้เนี่ยกับยาดูโพสต์กับสายเอากับยานี่คุณดูเนี่ยมาดูผมจนสายเยอะมันไม่ไปเลยเยอะเนี่ยบาลูเนี่ยแม่ไม่ยิบอะไรบ่ไม่ยิบผมจะไปเยอะเนี่ยตะคู่ไปสิไอ้กับยาของเราเมียนจองปอกไปดิปอกตะแลมาเราสิเนี่ยเราเราสิอ่ะปอกไปดิเจ้าจองจองนี่เราปอกไปไอ้เอากะสาเวขาแม่ขันมีไอ้ปอกยาได้มา สร้างอยู่สร้างอยู่เจ้าเนี่ยลุกไปเลยไปไล่ดอกตัวไอ้นี่เจ้าผัดเนี่ยครับไอ้นี่ครับไอ้นี่ครับมาเลยสิด่านี่ตองนั้นเราเนี่ยมาด่านี่ด่านี่ฮะตองนั้นจริงๆเราเนี่ยมามิลเลียนมิลเลียนนี่ฮะเป็นเลยดิเป็นเลยดิเราเจ็บอ่ะไอ้นี่ด่าตองนั้นนี่ไอ้นี่ มีเป็นเลยครับตู้บัวมาอาแค่แค่เรียอาเอียวนี่เราเจ็บบาสิเป็นงานเป็นเลยเอาเราเจ็บบาสิเนาะอาตาสิเรียอาไอ้นี่มีเป็นเลยมีเป็นเลยครับตู้บัวมาอาแค่แค่เรียอาสกายจองนี่เราเจ็บบาสิมิ้วแม่จองนั้นนี่เราเจ็บบาสิชายโยมาจองนั้นนี่เราเนี่ยมาสิที่มุนาจองนั้นนี่เราเนี่ยมาสิไอ้นี่ ဓာတ်တောင်းလို့ဖြတ်တယ်။သူဒီအဲ့ဒီခရီးကြီးလေ။နော်အဲ့ဒီမှာကျွန်တော်ပြောကြတာပြီးတော့အဲ့ဒီဝတ္ထုကိုဓာတ်တောင်းလို့ကြော်ရေးနိဗ္ဗာန်ဖြတ်ပြီးကျွန်တော်ခေါင်းစဉ်တက်ပါတယ်။ဓာဝတ္ထုတပုတ်နော်ကျွန်တော်ဝတ္ထုအထူးသဖြင့်ကျွန်တော်ဝတ္ထုဓာတ်တောင်းလို့ကြော်ရေးနိဗ္ဗာန်ကိုဖြတ်ပြီးဆိုတော့ကျွန်တော်ဝတ္ထုဘယ်လိုမွေးဖွားလာပါ့။ဟုတ်ကျင့်ကြံကြိုးစားဖြစ
Not on your life, Jesus, my man. Mandalay, ah, Emma, you did เนี่ยมาอยู่นี่เปี่ยวป่ะแล้วเค้าเหมียวเนี่ยมาโหเท้นี่เนี่ยมาอยู่นี่โหเท้นี่อแค่แค่นี่ล่ะถ้าจําไม่ได้เนี่ยมาเลยอาจารย์เนี่ยมีเป็นแล้วเขียนเขียนไปเลยมั้ยตลอดดีแค่ๆนี่จะไหนมาดิจ่อล้อไหนนี่นอกตะคูอ่ะกะเลนี่เนี่ย So,